พี่น้อง มื้อนี้แม่วันสิลกหน่อข่า หน่อข่าแดง เย้ ได้แล้ว ได้หัวอ่อนพร้อม หน่อข่าแดงนี่หอมๆ เลย เวลานึ่งกิน ช่วงนี้เพิ่นก็เริ่มปง ฮอดเดือน 5 มาแล้วเพิ่นก็ปง นี่แม่วันลก ได้บักหลายๆ ได้เป็นกำละ ช่วงนี้ฤดูหน่อข่าปง มาเด้อ มาเอานำแม่วันไปกินเด้อพี่น้องเอ้ย หน่อข่าแดงอ่อนๆ ไปนึ่งกับป่น หรือว่านึ่งกับเอ๊าะ ป่นใส่กับซุปผัก แซ่บๆ เด้อพี่น้อง